우리 바다 하늘이 니캉네캉 사투리 퀴즈 오늘 각오 어떻습니까? 지금 좀 긴장되지만 잘해볼게요 조금의 방언이에요 근데 그만하라는 의미로 좀 이렇게 얘기하기도 하죠 그럼 긴장은 좀 그만하시고 퀴즈 잘 맞춰주시죠 저거 널찐다 여기서 널찌다가 무슨 뜻일까요? 널찌다요? 널찌다? 뛰다? 이럴 뜻인가요? 뛰어다니다 틀렸습니다 널찌다는 떨어지다의 경상도 방언이에요 한 번 더 기회를 드릴게요 그러면 널찌다는 어떤 뜻일까요? 널찌다는 떨어지다니까 널찌다는 떨어뜨리다일까요? 널찌다는 떨어뜨리다 정답입니다 그리고 떨어뜨려버렸다 이 과거형은 더 사투리를 써서 널찌빛다라고 합니다 저거 널찐다 널찌빛다 이렇게 쓰이죠 우리 바다 어느리 우리 바다 어느리 보네 우리 바다 어느리